영상 작업하실 때 그 씬에 맞는 효과음 넣는 거 굉장히 귀찮으시잖아요. AI로 영상을 만들 때 만약 효과음도 그 영상에 딱 맞게 생성이 된다면 어떨지 생각해 보셨나요? 피카에서 오늘 업데이트가 된 내용입니다. 이제는 영상을 만들 때 효과음까지도 같이 생성이 돼서 딱 맞게 들어간다는 건데요. 소라 AI가 아직 나오지 않은 이 시점에서 AI 영상 쪽에서 이런 업데이트가 과연 어떠한 영향을 미칠지 여러분의 의견도 궁금한데요. 일단 피카에서 업데이트된 내용을 함께 둘러보시고 제 의견도 말씀드리고 여러분의 의견도 댓글로서 소통을 해보면 좋겠습니다. 그럼 시작하도록 하겠습니다. 자, 이렇게 피카에서 업데이트가 되었는데요. 일단 한번 보시죠. 텍스트 to 영상과 소리를 한꺼번에입니다. 2-in-1이고요. 이렇게 지금 보셨는데요. 여러분들은 어떻게 생각하시나요? 오늘 엑스에 가보니까 피카에서 이렇게 업데이트를 했더라고요. 그리고 이제 많은 사람들이 이걸 보고 리트윗도 하고 뭐 댓글도 이렇게 작성을 하고 있습니다. 그래서 제가 피카 홈페이지에 가보니까 이렇게 벌써 나와 있어요. 그래서 여기 보시면은 사운드 효과라고 해서 이렇게 나와 있고요. 이런 것들을 좀 하나하나 다시 한번 보도록 하겠습니다. 지금 보이시는 것처럼 약간 고기를 굽는 이런 거죠. 이거를 베이컨 굽는 소리가 이렇게 나고요. 그 다음 이거는 자연에서 숲 속에 소리가 나고 있습니다. 그리고 이거는 이제 폭죽 소리가 나겠죠. 자, 그 다음에는 개구리가 있는데요. 예, 개구리 소리가 나고요. 그 다음에 고래 소리가 나고요. 자, 여기까지 있습니다. 그래서 여기 밑에 Describe your story라고 되어 있죠. 그래서 프롬프트를 구성하고 그 다음에 이 옵션이 있습니다. 현재 이 기능을 활용하려면은 업그레이드를 해야 합니다. 그래서 업그레이드를 눌러보면은 프로 계정으로 해야 되고요. 이거는 연간 결제했을 때고 먼슬리 계정으로는 70불, 다소 비싸다라는 생각이 드는데요. 자, 여기까지 이것들을 좀 알아보았고요. 지금부터는 좀 생각을 좀 해봤으면 좋겠는데요. 여러분들도 제 생각을 한번 들어보고 의견을 들어보고 어떻게 생각하는지 여러분들의 의견도 저는 궁금해서 오늘 영상을 촬영을 해봤거든요. 단순히 이게 업데이트가 됐다는 것보다는 현재 AI 영상 쪽에 오픈 AI에서 소라를 이렇게 공개함으로써 기존의 런웨이라든지 그 다음에 피카라든지 이런 데에서 앞으로 어떻게 이 어려운 비즈니스적인 상황을 헤쳐나갈 수 있을까라는 생각을 한번 해봤습니다. 왜냐하면 이제 소라가 공개됐기 때문에 소라 보면 굉장히 화려한 영상들이잖아요. 피카 같은 경우에는 아직도 그 소라나 이런 영상에 비하면 많이 퀄리티가 떨어진다라고 저는 생각을 하거든요. 너무 아직도 좀 AI스럽기도 하고 화질도 좀 많이 떨어지는 것 같고, 그래서 기본적으로 제 생각에는 영상의 퀄리티를 좀 더 올리는 데 집중을 했어야 되지 않을까라는 생각을 하거든요. 단순히 음향 효과라든지 이런 걸 먼저 넣는 것보다는 저는 그런 쪽으로 해서 영상의 퀄리티를 더 맞춰야 될 것 같은데, 제 생각에 피카에서는 음향 효과를 넣어서 현재 이러한 어려움을 헤쳐나갈 생각인 것 같습니다. 아무래도 쇼츠 같은 경우 이런 것들은 효과음이 같이 있는 상태에서 들어가는 게 좋기 때문에 효과음을 아무래도 신경을 많이 쓴 것 같은데요. 여러분들은 어떻게 생각하시나요? 지금 제 생각에 런웨이도 그렇고 피카 같은 경우도 그렇고 앞으로 생존하기 위해서는 오픈 AI의 소라와 경쟁을 해야 될 것 같은데, 굉장히 비즈니스적으로 그런 상황 판단이나 앞으로 그런 나아가는 게 쉽지 않을 것 같다라는 생각이 들고 있습니다. 영상을 이런 식으로 오픈 AI가 소라를 통해서 공격적으로 나간다면은 과연 피카와 런웨이에서는 어떤 방식으로 살아남아야 될지 그런 부분들도 좀 생각을 해보게 되는 이번 업데이트였습니다. 기능 자체는 흥미롭지만 굉장히 일단 이용료가 비싸다라는 점이 일단 첫 번째로 장벽이라고 생각이 들고요. 두 번째로는 그 음향 효과가 중요하긴 하지만 그럼에도 불구하고 일단 영상미가 먼저 돼야 되지 않을까, 영상의 퀄리티를 좀 더 많이 올리는 그런 작업을 먼저 본질적인 거를 했어야 되지 않을까 라는 생각을 하는데요. 사람의 의견은 다양하니까요. 여러분들의 의견은 어떠신지 궁금합니다. 앞으로 AI 영상 업계에서 오픈 AI와 대적을 하려면은
이런 피카라든지 런웨이는 앞으로 어떤 방식으로 살아남아야 될지 그런 부분에 대한 여러분들의 의견도 궁금합니다. 영상 댓글에 남겨주시면 좋겠습니다. 그리고 피카를 사용하시고 싶은 분들은 현재 이 기능을 유료로 결제하시면 프로 계정에서 가능하다고 하니까요. 프로 계정에서 활용해 보시면 좋겠습니다. 자, 여러분들은 어떻게 생각하시는지 궁금합니다. 이 영상을 보시고 댓글로서 여러분들 생각을 자유롭게 남겨주시면 좋을 것 같다라는 생각이 들면서요. AI 코리아 커뮤니티에서는 계속해서 AI의 최신 정보들을 업데이트해드리고 실질적으로 가장 빠른 소식과 활용하실 수 있도록 도움을 드리도록 하겠습니다. 저희 뉴스레터도 있으니까요. 뉴스레터 또 구독해주시면 놓치지 않으실 거고요. 무료 강의들과 또 함께 소통할 수 있는 소통 채널이 있으니까 들어오셔서 소통도 하시면 좋겠습니다. 자, 오늘도 영상 시청해주셔서 감사드리고요. 저는 다음 소식으로 찾아오도록 하겠습니다. 쿠키 영상으로는 저희가 최근에 참여한 AI 해커톤이라고 라스베가스에서 이커머스 아마존 셀러들을 위한 자리에서 AI 해커톤 세션이 있었는데요. 그때 참여한 내용을 쿠키 영상으로 넣었습니다. 세계의 많은 이커머스 셀러들이 AI를 어떻게 활용할지에 대해서 고민하는 모습을 볼 수 있는 좋은 세션이었습니다. 감사합니다. Cat lovers. So we came up with this brand, Mew View. So this is actually a weird idea from my friend Jay. Hi, my name is Jay. We just create this the brand because we just want to protect our cat's eye because it's not on the market. Targeting customers who are interested in like pet safety and pet fashion as well. And we're gonna apply the common patch just like protection of UVs, winds, nets, and everything. And we also gonna put the adjustable straps for the secure fit. We use ChatGPT and then Nality and Copilot and also Gamma. And yeah, that's it. Cool. Round of applause for this team.